쪼! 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 나 군대 기상소니 나 군대 기상소니 이걸 어떻게 맞춰요? 뭔 노래예요? 어때요? 무슨 노래요? 뭐라고 해야 되지? 쪼! 무슨 노래 같아요? 아니요 이런 말을 해야 되지 뭐겠죠 쪼! 행진곡 같은데? 대구대 교과 이거 아 지금? 아 교과 교과빌 있네 나 이거 어디서 많이 들었는데 아니 나 또 한 번 태백산 태백산 아 잠깐만 태백산 아니야 이런 거 왜 태백산 태백산 우리 경북 도민의 노래 오요와 나침에 빛 동해 경북 도민의 노래 호향 어디세요? 저 포항이에요 포항! 포항 사람이 경북이지 그죠 그래서 저는 김천입니다 김천! 와 김천! 경북 도민의 노래 오늘 낙동강 나오고 태백산 나오는데 쪼! 물가를 говоря 수영하는 아침 햇빛 동해에 번져 억만 년 태백산맹 매정기어리고 낙동간 꾸비꾸비 기름진골산 설아벌 문화위에 새힘 넘친 땅 부르자 우렁차게 도민의 노래 빛내자 우리 경북 대안의 사랑 화합이 예술품이 되겠습니다. 이게 왜 했냐면 이게 우리 경북 도민의 노래예요. 유튜브에 한번 올리거나 올려도 괜찮아요. 좋아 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 다음 영상에서 만나요.